大西北有咩好食？一於由屯門食到元朗啦！元朗水車管街呢家小店，店鋪細細，但就有多款創意蛋治，每件都用咗三隻雞蛋包住麵包，夠曬飽肚啊！喺高蛋治嘅 topping 有大堆蟹子同埋海苔粉，入面仲有大片嘅蟹柳同埋蟹膏，超級正啊！鳗鱼去晒细骨，好重炭烧香味，一月大啖大啖咁食啦。另外仲有皮蛋肉松蛋治，同样用料十足。店入面仲有多款口味嘅奶茶，可以揀白雀、桂花乌龙、马骝咪等十几款嘅茶底。位于洪水桥嘅泰式夜市兼餐厅，室外有串烧摊档，室内就清新简约风，以单点为主。屯門找到这间手工意粉店，价钱亲民，够晒抵食，未开门已经见到大排长龙啦。酱汁微辣野味，肠肉仲系自家制嘅添。最后试埋个甜品，红酒茴梨配冰糕，啤梨软嫩够入味，冰糕绵密细致，仲带有坚果味添。红酒加咗橙皮 ，port wine， 甜而不腻。